الشيطان الرجيم. بسم الله الرحمن الرحيم. مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل، كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة، والله يضاعف لمن يشاء، والله واسع عليم. الذين ينفقون أموالهم في سبيل الله ثم لا يتبعون ما أنفقوا منا ولا أذى، ولا أذى لهم أجرهم عند ربهم، لهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. قول معروف ومغفرة خير من صدقة يتبعها أذى، والله غني حليم. يا أيها الذين آمنوا لا تبطلوا صدقاتكم بالمن والأذى، كالذي ينفق ماله رئاء الناس ولا يؤمن بالله واليوم الآخر، فمثله كمثل صفوان عليه تراب فأصابه وابل فتركه صلدا، لا يقدرون على شيء مما كسبوا، والله لا يهدي القوم الكافرين. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وصحبه أجمعين. މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، Associate Dean for Students and Internationalization at INCEIF University Malaysia، ޑޮކްޓަރ ޢާއިޝަތު މުނީޒާ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު، އަދި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޗެއާމަން، ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، މި ކޮންފަރެންސްގެ ކީނޯޓް ސްޕީކަރުން އަދި ޕެނަލިސްޓުން، ދުރާ ގާތުން މި ކޮންފަރެންސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިން، އިންޓަރނޭޝަނަލް ޒަކާތު ކޮންފަރެންސް، އިންޒެކް 2025އަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް. Honorable Chief Guest, Associate Dean for Students and Internationalization at INCEIF University, Malaysia, Doctor Aishat Muniza, Minister of Islamic Affairs and Chairman of Maldives Zakat House, Dr. Mohammad Shaheem Ali Saeed, honorable guests, esteemed speakers, distinguished delegates, respected members of the audience, and everyone joining us through TV and online broadcasts. Welcome to the International Zakat Conference, INZEC 2025. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ކޮންފަރެންސް ފައްޓަވައިދެއްވީ ޒަކާތު އާމިލް އާއިޝަތު ޝައްމާ އާމިރު. ޝުކުރިއްޔާ ޝައްމާ. މި ކޮންފަރެންސް ހުށަހަޅައިދެނީ އަޅުގަނޑު އާއިޝަތު ޝައުޒާ އިސްމާއިލް އަދި އިނާޔާ މޫސާ. To commence this conference, the recitation of the Holy Quran was delivered by Zakat Amil, Miss Aishat Shamma Amir. Thank you, Shamma, for the beautiful recitation. My name is Inaya Musa, and I'm deeply honored to be your master of ceremony alongside my colleague Aishat Shauza Ismail. އާދެ، މިއަހަރުގެ ކޮންފަރެންސްގެ ޝިޢާރުގެ ގޮތުގަ ހަމަޖެހިފައިވަނީ އިޖްތިމާޢީ އަދާލަތާ ސުމޭކީ ޝާމިލްކަން ގާއިމްކުރުމުގަ ޒަކާތުގެ ދައުރު، ޒަމާނީ ވަސީލަތްތަކާއެކު އިޖްތިމާޢީ ރައްކާތެރިކަން ކުރިއެރުވުން. އަޅުގަނޑުމެންގެ އަމާޒަކީ މި ކޮންފަރެންސްގެ ޒަރީޢާއިން ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމުގަ ދިމާވާ ތަފާތު އެކިއެކި ގޮންޖެހުންތަކާ ދިމާވާ މައްސަލަތައް ހައްލުކޮށް، ޒަކާތުގެ ނިޒާމަކީ ދެމެހެއްޓެނިވި ހަރުދަނާ ނިޒާމަކަށް ހެދުމަށް ބޭނުންވާނެ ތަފާތު ގިނަގުނަ މަޢުލޫމާތުތަކެއް ލިބިގެން ދިއުން. This conference brings together experts, scholars, and policymakers to address the evolving challenges of zakat system in the Maldives' digital and socio-economic environment. Focusing on social justice and digitalization, INZEC 2025 aims to explore how zakat can be reimagined to address contemporary issues, including the gig economy, digital assets, and global income streams through the integration of Islamic social finance tools and technological innovation. Building on the success of INZEC 2024, this year's conference seeks to build a zakat system that is transparent, inclusive, and impactful. The theme set for this year's conference is Zakat for Social Justice and Digital Inclusion, Advancing Social Welfare Through Innovation. ކުރިއަށް ދެން އޮތީ މި ކޮންފަރެންސް ފެށުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޒަކާތް، ފަޟީލަތުއްޝައިޚް ޢިއްޒުއްދީން ޢަދުނާން. It is my honor to invite Director General of Zakat, Fadilatul Sheikh Izzuddin Adnan, to deliver the opening speech. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ބައިނަލްއަޤްވާމީ ޒަކާތު މަހާސިންތާ 2025ގެ ޝަރަފްވެރި މެހްމާން، އިންސިފް ޔުނިވަރސިޓީގެ އެސޯސިއޭޓް ޑީން ފޯ ސްޓޫޑެންޓް އެންޑް އިންޓަރނޭޝަނަލައިޒޭޝަން، ޕްރޮފެސަރ ޑޮކްޓަރ އާއިޝަތު މުނީޒާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އަދި ދިވެހިރާއްޖޭގެ ޒަކާތު ޓްރަސްޓުގެ ޗެއާމަން ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ކީނޯޓް ސްޕީކަރުން، ޕެނަލިސްޓުން އަދި މޮޑަރޭޓަރުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސްވެރިން، މުވައްޒަފުން، ބައިނަލްއަޤްވާމީ ޒަކާތު މަހާސިންތާގެ ބައިވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ކަމުގަ ދެކެނީ، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ފަރާތުން ކުރިއަށް މިގެންދާ ބައިނަލްއަޤްވާމީ ދެވަނަ ޒަކާތު މަހާސިންތާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުން. ވަކިވަކިން ނުދެންނެވުނު ކަމުގައި ވީނަމަވެސް، އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީންނަށް ޙާޟިރު ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އާދެ، އިންޓަރނޭޝަނަލް ޒަކާތު ކޮންފަރެންސް 2025، އިންޒިކް 2025އަކީ، ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން އިންތިޒާމުކޮށްގެން ބާއްވާ ބައިނަލްއަޤްވާމީ ދެވަނަ މަހާސިންތާ. އިންޒެކް 2025އަކީ ޒަކާތުގެ ނިޒާމާއި، އިސްލާމިކް ފައިނޭންސްގެ ދާއިރާގެ މުފައްކިރުންނާއި، ޢިލްމުވެރިންނާއި، ސިޔާސަތު ކަނޑައަޅާ ފަރާތްތައް އެއްތަނަކުން ބައްދަލުކޮށް، އިޖްތިމާޢީ ހަމަހަމަކަން ގާއިމްވެފައިވާ ހުރިހާ ގޮތަކުން ޝާމިލު ކުރަނިވި ތަރައްޤީއަކަށް ވާސިލުވުމަށާއި، އާ އީޖާދުތަކާއެކު ޒަކާތުގެ ނިޒާމަށް ގެނެވިދާނެ ބަދަލުތަކާއި، ޒަކާތު ހިންގުމުގެ ނިޒާމު އިތުރަށް ތަރައްޤީކޮށް ކުރިއެރުމަށްޓަކާ ކުރެވިދާނެ ކަންކަމާ މެދު މަޝްވަރާކޮށް ކުރުމަށް ބޭއްވުން ނުހަނު ބޭނުންތެރި މަހާސިންތާއެއް. މިއަހަރުގެ މަހާސިންތާ ކުރިއަށްދާނީ އިޖްތިމާޢީ އަދާލަތާއި ސުމޭކީގެ ޝާމިލުކަން ގާއިމުކުރުމުގަ ޒަކާތުގެ ދައުރު، ޒަމާނީ ވަސީލަތްތަކާ އެކު އިޖްތިމާޢީ ރައްކާތެރިކަން ކުރިއެރުވުން މި މައިގަނޑު މައުޟޫޢުގެ ދަށުން. މި އަހަރުގެ މަހާސިންތާގަ ކްރިޕްޓޯ ކަރަންސީއާއި އޯފްޝޯ ވެލްތާއި ޒަމާނީ އާމްދަނީގެ ބާވަތްތަކުން ޒަކާތް ނެރުމުގަ ހުރި ޝަރުޢީ މައްސަލަތަކަށް އަލިއަޅުވާލުމާއެކު، ޒަކާތުގެ ނިޒާމު ހަރުދަނާ ކުރުމުގެ ގޮތުން ބޭނުންކުރެވިދާނެ ބްލޮކްޗެއިން، އޭއައި އަދި ފިންޓެކް ފަދަ ސްމާޓް ހައްލުތައް ގެނެސްދިނުމަށް މަސައްކަތް ކުރެވޭނެ. ވަޤުފާއި މައިކްރޯ ފައިނޭންސް ފަދަ އިސްލާމީ އިޖްތިމާޢީ މާލިއްޔަތުގެ އާލަތްތައް ޒަކާތާއި ގުޅުވާލުމަށް ބާރުއެޅުމާއެކު، މުޖްތަމަޢު ބާރުވެރިކުރުމާއި ދެމެހެއްޓެނިވި ގޮތުގަ ފަގީރުކަން ނައްތާލުމުގަ ޒަކާތުގެ މުހިއްމު ދައުރާ މެދު ހޭލުންތެރި ކުރެވޭނެ ގޮތްތަކާ މެދު މަޝްވަރާ ކުރެވިގެންދާނެ. އަދި ހަމައެހެންމެ ޢަދުލުވެރިކަމާ އަބުރުވެރިކަން ގާއިމުކޮށްދޭ ވަސީލަތެއް ގޮތުގަ ޒަކާތުގެ ޒަރީޢާއިން ލިބިދޭ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ނަފާވެރިކަން އިތުރުކޮށްދެވިދާނެ ގޮތްތަކާމެދު މި މަހާސިންތާގަ ބަލާލެވޭނެ. އާދެ، މިއަހަރުގެ މަހާސިންތާގަ ބައިނަލްއަޤްވާމީ އެކިއެކި ތަޢުލީމީ މުއައްސަސާތަކާއި އިދާރާތަކުގެ އިސް ފަރާތްތަކުން ކީނޯޓް ސްޕީކަރުން ގޮތުގައްޔާއި، ޕެނަލިސްޓުން ގޮތުގަ ބައިވެރިވެ މަހާސިންތާގެ މައުޟޫޢުތަކަށް އިންސާފު ކޮށްދެއްވާނެ. އަދި ހަމަ އެހެންމެ ޒަކާތުގެ ނިޒާމާ ގުޅުންހުރި ވަރަށް ގިނަ އިދާރާތަކުގެ ކަމާ ގުޅުންހުރި ފަރާތްތަކުން މި މަހާސިންތާގަ ބައިވެރިވަޑައިގެން މަޢުލޫމާތު ދެއްވާނެ. އާދެ، މިފަދަ ކޮންމެ ކަމަކީވެސް އެތަކެއް ފަރާތެއްގެ ދީލަތި އެހީތެރިކަމާ މަދަދާއި ކުރެވިގެންދާނެ ކަންކަން. އެގޮތުން އަޅުގަނޑުމެން ޒަކާތު ހައުސްގެ ފަރާތުން ކުރިއަށް މިގެންދާ ބައިނަލްއަޤްވާމީ ޒަކާތު މަހާސިންތާއަކީވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ދީލަތި އެހީތެރިކަމާއި ކުރިއަށް ގެންދެވޭ މަހާސިންތާއެއް. އެގޮތުން މި މަހާސިންތާގެ ޕްލެޓިނަމް ސްޕޮންސަރކަން ނަންގަވާ ބީއެމްއެލް އިސްލާމިކް ފަރާތުން ވަރަށް ދީލަތި އެހީތެރިކަމެއް ދެއްވާފައިވާތީ، ބީއެމްއެލް އިސްލާމިކުގެ ނަން ފާހަގަކޮށް އެ ބޭންކަށް ޝުކުރު ދަންނަވަން. އަދި ބުރުޒު ކޭޓަރިންގ ފަރާތުން މި މަހާސިންތާގަ ފަރިއްކޮޅު ހަމަޖައްސަވާ ދެއްވި ކަމަށްޓަކާ އެ ފަރާތަށްވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެހެންމެ މި މަހާސިންތާގެ މަޢުލޫމާތު އާންމުންނާ ހަމަޔަށް ގެނެސްދެއްވުމަށް ޕީއެސްއެމްއިން ކުރައްވާ މަސައްކަތް ފާހަގަކޮށް އެ ފަރާތަށްވެސް ޝުކުރު ދަންނަވަން. އާދެ، މިފަދަ މަހާސިންތާގެ ހަގީގަތުގަ މަހާސިންތާއަކަށް ވެގެންދަނީ، މަހާސިންތާގަ ޢިލްމީ ގޮތުން އެ ފަރާތެއްގެ ޢިލްމު އަދި ޙިލްމު މިފަދަ މަހާސިންތާއަކަށް ދެއްވާ ބޭފުޅުންގެ ސަބަބުން. އެހެންކަމުން މި މަހާސިންތާގެ ކީނޯޓް ސްޕީކަރުންނަށާއި ޕެނަލިސްޓުންގެ ގޮތުގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ފަރާތްތަކަށް ހިތުގެ އެންމެ އަޑިން ޝުކުރު ދަންނަވަން. އަދި ހަމަ މި ނޭވާގަ އަޅުގަނޑުމެން ދަންނަވާލި ދަންނަވާލުމަށް އިޖާބަ ދެއްވާ ޕެނަލް ޑިސްކަޝަން މޮޑަރޭޓު ކުރެއްވުމަށް ވަޑައިގެން ދެއްވި މޮޑަރޭޓަރުންނަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މި މަހާސިންތާ ވަނީ ޒަކާތު އިސްލާމިކް ފައިނޭންސުގެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ފަރާތްތަކުން ބައިވެރިވަޑައިގެން ޒަކާތުގެ ނިޒާމު އިތުރަށް ތަރައްޤީ ކުރުމަށް އެބޭފުޅުންގެ ޙިއްޞާ ދެއްވުމަށް ނިންމަވާފަ. މި އެންމެ ބޭފުޅުންނަށާއި މަހާސިންތާގެ އަޑު އެއްސެވުމަށާއި އިފްތިތާޙީ ޖަލްސާގަ ބައިވެރިވަޑައިގެން އެންމެހާ ބޭފުޅުންނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، މި ޝުކުރުގެ ލިސްޓުގަ އަޅުގަނޑު މި މަހާސިންތާގެ ހުރިހާ ކަމެއް ވިލަރެސްކޮށް، ވަރަށް ގާތުން އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކޮށްދެއްވި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާ ޑެޕިއުޓީ މިނިސްޓަރ އައްޝޭޚް އިމްތިތާ ޢައްބާސް މި މަހާސިންތާ ވިލަރެސްކޮށް، ކައިރިން އަޅުގަނޑުމެން އިރުޝާދުތައް ދެއްވި ކަމަށްޓަކާ ޝުކުރު ދަންނަވަން. އާދެ، ޝުކުރުގެ ލިސްޓުގެ ނިންމާލުމުގެ ކުރިން ވަކިން ޚާއްޞަ ޝުކުރެއް މި މަހާސިންތާ އެންމެ ފުރިހަމަޔަށް އިންތިޒާމު ކުރެއްވުމަށްޓަކާ ރެޔާ ދުވާލު މަސައްކަތްކޮށްދެއްވި ޒަކާތު ހައުސްގެ ހީވާގި މުރާލި މުވައްޒަފުންނަށް ހިތުގެ އެންމެ އުމުގުން ޝުކުރު ދަންނަވަން. ޚާއްޞަކޮށް ޒަކާތު ހައުސްގެ ޢާމިލު މަރިޔަމް މާޝާ ކުރެއްވި ފުރިހަމަ މަސައްކަތަށް އަދި މާޝާގެ ޓީމަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި އިސްލާމިކް މިނިސްޓްރީގެ އެކި އެކި ސެކްޝަންތައް ކޮށްދެއްވި މަސައްކަތް ފާހަގަކޮށް، އެ ފަރާތްތަކަށްވެސް ޝުކުރު ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް އިސްލާމިކް ސްޓޫޑިއޯއާ ޕްރޮކިއުމަންޓް ސެކްޝަން ނަން ފާހަގަކުރަން. އަދި އަޅުގަނޑުމެންގެ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު މަހާސިންތާގެ އިންތިޒާމްތައް ކައިރިން ބައްލަވާ ދެއްވާ އިރުޝާދުތަކަށް ވަރަށް އަދަބުވެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، މި މަސައްކަތަކީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އިރުޝާދާ ސިޔާސަތުގެ ދަށުން ކުރިއަށް ގެންދެވޭ މަހާސިންތާއަކަށް ވާތީ، ރައީސުގެ ނަންފުޅު ފާހަގަކޮށް، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އާދެ، އަޅުގަނޑު ދުޢާއަކީ، އަދި އުއްމީދަކީ، މި މަހާސިންތާއަކީ އިންޒެކް 2025އަކީ ކާމިޔާބު، އަދި މަހާސިންތާ ބޭއްވި މަޤްޞަދު ޙާޞިލް ވެގެން ދާނެ ފަދަ މަހާސިންތާއަކަށް ވެގެން ދިއުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ޑީޖީ. އާދެ، މިހާ ހިސާބުން ދެން އޮތީ ވޭތުވެދިޔަ އަހަރުތެރޭގަ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން ހޯދާފައިވާ ކާމިޔާބީތަކާ، އިންޒެކް 2024ގެ ނިންމުންތަކުގެ ތެރެއިން ހާސިލްވެފައިވާ ކަންކަމުގެ މައްޗަށް އަލިއަޅުވާލާ ތައްޔާރުކޮށްފައިވާ ވީޑިއޯ ރިޕޯޓެއް. ބައްލަވާލައްވާ. Thank you, DG. We'll now be viewing a short video presentation highlighting the achievements and milestones based on INSEC 2024. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސަކީ ޒަކާތުގެ ކަންކަން އިތުރަށް ހަރުދަނާކޮށް، ކުރިއަށް ގެންދިއުމަށްޓަކާ، ގާނޫނު އަސާސީގެ 116 ވަނަ މާއްދާއިން ރައީސުލްޖުމްހޫރިއްޔާ ލިބިވަޑައިގަންނަވާ އިޚްތިޔާރުގެ ދަށުން، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު 18 ޑިސެމްބަރު 2023ގަ އުފައްދަވާފައިވާ އިދާރާއެއް. މި އިދާރާ އުފެއްދުމުގެ މަޤްޞަދަކީ، ޒަކާތުގެ ނިޒާމް ހަރުދަނާކޮށް، ޒަކާތުގެ ފަންޑު ކުރިއަރުވާ، ޒަކާތުގެ މަންފާ އޭގެ ޙައްޤުވެރިންނަށް އެންމެ ފުރިހަމަ ގޮތުގަ ފޯރުކޮށްދިނުމާއެކު، އިތުބާރު ހިފޭ ޒަކާތުގެ ނިޒާމެއް ޤާއިމްކުރުން. ޒަކާތު ހައުސްއިން ފޯރުކޮށްދޭ ޚިދުމަތްތަކުގެ މަޢުލޫމާތު އެއްތަނަކުން ވީހާވެސް ފަސޭހައިން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ، ޒަކާތު ހައުސްގެ ވެބްސައިޓެއް ވަނީ ޤާއިމްކުރެވިފަ. މީގެ އިތުރުން، ޒަކާތާ ގުޅޭ ޝަރުޢީ މަޢުލޫމާތު ރައްޔިތުންނަށް ފަސޭހައިން ފޯރުކޮށްދިނުމުގެ ބޭނުމުގަ، ދިވެހި ބަހުން ލިޔެފައިވާ ޒަކާތާ ގުޅޭ ގިނަ ފޮތްތަކާ ލީފްލެޓްތައް ހިމެނޭހެން، ޒަކާތު އީ ލައިބްރަރީއެއް ވަނީ ޤާއިމްކުރެވިފަ. އަދި ޒަކާތު ހައުސްއާމެދު ރައްޔިތުންގެ މެދުގަ އިތުބާރު ޤާއިމްކޮށް، ޒަކާތު ފަންޑުން ކުރާ ޚަރަދުތައް ވީހާވެސް ހާމަކަން ބޮޑު ދެފުށް ފެންނަ ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ، ކޮންމެ މަހަކު ޒަކާތު ފަންޑުން ކުރާ ޚަރަދުތަކުގެ ތަފްސީލް ބަޔާންކޮށް، ނެރެވޭ ރިޕޯޓްތައް ދަނީ މި ވެބްސައިޓްގަ ޝާއިޢުކުރެވެމުން. ޒަކާތުގެ ހިންގުން އިތުރަށް ހަރުދަނާކޮށް، މުވައްޒަފުންނަކީ ޒަކާތަށް އަހުލުވެރި ބަޔަކަށް ހެދުމަށްޓަކާ، ޒަކާތު ހައުސްގެ މުވައްޒަފުންނަށް ބޭނުންވާ ތަމްރީނުތައް ހޯދާދިނުމަށް، މެލޭޝިޔާގެ އިންސިފް ޔުނިވަރސިޓީއާއެކު އެމްއޯޔޫއެއްގަ ސޮއިކުރެވިފައިވޭ. އަދި ހަމަ މިއާއެކު ޒަކާތު ފަންޑުން ދެވޭ ސްކޮލަރޝިޕްތަކާ ގުޅިގެން މެލޭޝިޔާގެ އައިއައިޔޫއެމްއާއެކުވެސް އެމްއޯޔޫއެއްގަ ވަނީ ސޮއިކުރެވިފަ. އަދި މިހާރުވެސް ޒަކާތުގެ ދާއިރާއިން ޕްރޮފެޝަނަލް ސެޓްފިކެޓް ލެވަލްއަށް 12 މުވައްޒަފަކު ކިޔަވަމުންދާކަން ފާހަގަކޮށްލަން. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ފަރާތުން 2024 ވަނަ އަހަރު ދިވެހިރާއްޖޭގަ ޒަކާތުގެ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމަށާ، ޒަކާތުގެ ނިޒާމް އިތުރަށް ފުޅާ ކުރުމަށް ކުރިއަށް އޮތްތަނުގަ ކުރެވިދާނެ ކަންކަމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް، ޚިޔާލު ހޯދުމަށް، ބައިނަލްއަޤްވާމީ އަދި ދިވެހިރާއްޖޭގެ ޢިލްމުވެރިންނާ ފަންނުވެރި ތަޖުރިބާކާރުންނަށް ދަޢުވަތު ދެވިގެން، އިންސެކްގެ ނަމުގަ ބައިނަލްއަޤްވާމީ މަހާސިންތާއެއް ވަނީ ބާއްވާފަ. މިފަދަ ބައިނަލްއަޤްވާމީ މަހާސިންތާތަކުން ޒަކާތުގެ ދާއިރާގަ ތަރައްޤީވެފައިވާ ޤައުމުތަކުގެ ތަޖުރިބާ އުނގެނި، ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް އިތުރަށް ހަރުދަނާ ކުރުމަށް މަގުފަހިވެގެންދޭ. މީގެ އިތުރުން ޒަކާތު ހައުސްއިން އާއްމުން ޒަކާތަށް އަހުލުވެރިކުރުމުގެ ގޮތުން ތަފާތު ހަރަކާތްތައް ރާވާ ހިންގަމުން ގެންދޭ. އެގޮތުން މާލޭގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ޖުމްލަ ހަތް އަތޮޅެއްގަ އެކި މުއައްސަސާތަކުގެ މުވައްޒަފުންނަށާ، ސްކޫލް ދަރިވަރުންނަށް އަދި އާއްމުންނަށް އަމާޒުކޮށް ހޭލުންތެރިކުރުވުމުގެ ޕްރޮގްރާމްތައް ރާވާ ކުރިއަށް ގެންގޮސްފައިވޭ. މިހާތަނަށް ޖުމްލަ 64 މިސްކިތު ދަރުސް، 54 އެވެއަރނެސް ސެޝަން، އަށް އައުޓްރީޗް އަދި ހާލަތު ދަށް 37 އާއިލާއަކަށް ހާލަތު ބެލުމަށް ޒިޔާރަތްކުރެވިފައިވޭ. ޒަކާތު ހައުސްއިން މެދުކެނޑުމެއްނެތި ރައްޔިތުން ޒަކާތަށް ހޭލުންތެރި ކުރުމަށް ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމްތަކުގެ ނަތީޖާއެއްގެ ގޮތުން، ޒަކާތް ބަލައިގަނެވިފައިވާ މިންވަރު ވަނީ ވަރަށް ބޮޑުތަނުން އިތުރުވެފަ. އެގޮތުން 2024 ވަނަ އަހަރު މުދަލު ޒަކާތުގެ ގޮތުގަ ޖުމްލަ 102 މިލިއަން 281,506 ރުފިޔާ 77 ލާރި ލިބިފައިވޭ. މީގެ ނަތީޖާއެއްގެ ގޮތުން މުދަލު ޒަކާތުގެ ގޮތުގަ ފަޤީރުންނަށް ބެހި އަދަދު ވަނީ އިތުރުވެފަ. އެގޮތުން 2025 ވަނަ އަހަރު މުދަލު ޒަކާތުގެ ގޮތުގަ ބޮލަކަށް 5000 ރުފިޔާ ބަހާފައިވޭ. މިއީ މިހާތަނަށް ދިވެހިރާއްޖޭގަ ޒަކާތުގެ ގޮތުގަ ބޮލަކަށް ޖެހުނު އެންމެ މަތީ އަދަދުކަން ފާހަގަކޮށްލަން. ވޭތުވެދިޔަ އަހަރަކީ ފިތުރު ޒަކާތް އެންމެ ގިނައިން ދައްކާފައިވާ އަހަރު. މިގޮތުން ފިތުރު ޒަކާތުގެ ގޮތުގަ ޖުމްލަ 13 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ލިބިފައިވޭ. އަދި ޒަކާތުގެ ފައިދާ އޭގެ ބެހެނިވެރިންނަށް ހަމަހަމައަށް ލިއްބައިދިނުމަށްޓަކާ ޒަމާނުއްސުރެ އަމަލު ކުރަމުން އައިގޮތް ބަދަލުކޮށް، 2025 ވަނަ އަހަރުން ފެށިގެން ވަނީ މުޅި ރާއްޖޭގަ އެއް ހަމަޔަކުން ޒަކާތް ބެހުމުގެ އިންތިޒާމް ހަމަޖައްސާފަ. ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސް އުފެދި މިވީ ކުރު މުއްދަތުގެ ތެރޭގަ ތަފާތު ބަލިތައް ތަހައްމަލު ކުރަމުންދާ ފުދުންތެރިކަން ނެތް 1900އަށްވުރެ ގިނަ ފަރާތްތަކަށް ބޭސްފަރުވާގެ އެހީ ފޯރުކޮށްދީފައިވޭ. ހަމައެހެންމެ ފުދުންތެރިކަން ނެތް ތެލެސީމިއާ ބަލި ތަހައްމަލު ކުރަމުންދާ ކުދިންގެ ފަރުވާގެ އުއްމީދު އާކޮށްދިނުމުގެ މަޤްޞަދުގަ ބޯން މެރޯ ޓްރާންސްޕްލާންޓް ހެދުމަށް ވޭތުވެދިޔަ އަހަރު އެކަނިވެސް 10 މިލިއަން ރުފިޔާ ޒަކާތު ފަންޑުން ޚަރަދުކޮށްފައިވޭ. ޒަކާތު ހައުސްއިން އާއްމުންނަށް ދޭ އެހީތަކުގެ ތެރެއަށް އާ ހަރުފަތެއް މިހާރު މިވަނީ އިތުރުކުރެވިފަ. އެގޮތުން 31 ޑިސެމްބަރު 2024ގަ ދިވެހި ސަރުކާރުގެ ގެޒެޓްގަ ޝާއިޢުކުރެވިފައިވާ ސްކޮލަރޝިޕްގެ އާ އުސޫލުގެ ތެރެއިން މަތީ ތަޢުލީމް ފުރިހަމަ ކުރުމަށް އެހީތެރިކަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމަށް މިވަނީ ފެށިފަ. މި އުސޫލުގެ ތެރެއިން ތަޢުލީމަށް ދޭ އެހީތަކުގެ ތެރޭގަ، ތަޢުލީމް ފުރިހަމަ ކުރުމަށް ދޭ އެހީއާ، ޤައުމަށް ބޭނުންވާ އެކި ދާއިރާތަކުން މީހުން ތަމްރީން ކުރުމަށް ދޭ ސްކޮލަރޝިޕް އަދި ޚާއްޞަ ސްކޮލަރޝިޕްގެ ފުރުޞަތުތައް ހިމެނޭ. މި ސްކޮލަރޝިޕްތައް ދިނުމުގަ އިސްލާމީ ދާއިރާތަކަށް ޚާއްޞަ އިސްކަމެއް ދެވިފައިވާނެ. އެންމެ ފަހުން ޒަކާތު ފަންޑުން ސްކޮލަރޝިޕް ދެވިފައިވަނީ 2018 ވަނަ އަހަރު. އަދި ފާހަގަކޮށްލަން ޖެހޭ ކަމަކީ، ސްކޮލަރޝިޕްގެ ފުރުޞަތުތަކަކީ މިހާތަނަށް ރާއްޖޭގަ އިސްލާމީ ދާއިރާތަކުން މަތީ ތަޢުލީމް ފުރިހަމަ ކުރުމަށް ދެވޭ އެންމެ ގިނަ ފުރުޞަތުތައްކަން. ޒަކާތުން ދެވޭ ޚިދުމަތްތައް ޝަރުޢީ މިންގަނޑުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށްޓަކާ، 22 ޑިސެމްބަރު 2024ގަ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޝަރުޢީ އަސާސް ނެރެވިފައިވޭ. މިއީ ޒަކާތް ނެރުން ލާޒިމްވާ މުދަލުގެ ބާވަތްތަކާ، އޭގެ ޝަރުޢީ އަސާސްތައް ބަޔާންކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން އެކުލަވާލާފައިވާ އަސާސެއް. އަދި ޒަކާތުން ދެވޭ ޚިދުމަތްތައް އިތުރަށް ފުރިހަމަކޮށް ހަރުދަނާ ކުރުމުގެ މަޤްޞަދުގަ ފުރަތަމަ ފަހަރަށް ޒަކާތާ ގުޅޭ ބިލެއް މިވަނީ ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅިފަ. މި އިދާރާއިން ޒަކާތުގެ ނަފާ އޭގެ ބެހެނިވެރިންނަށް ފުޅާ ދާއިރާއެއްގަ ލިބޭނެ ގޮތަށް ޒަކާތުން ބައެއް ޝަރީޢާ ހުއްދަކުރާ ދާއިރާތަކުގަ އިންވެސްޓްކޮށް، ޒަކާތު ފަންޑު ތަރައްޤީ ކުރުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ވަރަށް ހަލުވި ސްޕީޑްގަ ކުރެވެމުންދޭ. ދުޢާއަކީ، ޒަކާތު ހައުސްއިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް އިތުރަށް ތަރައްޤީ ކުރުމަށް މެދުކެނޑުމެއްނެތި ކުރަމުންދާ މަސައްކަތްތަކުގަ މާތް ﷲ ބަރަކާތް ލައްވާ، ޒަކާތުގެ ސަބަބުން ފުދުންތެރި މުޖްތަމަޢެއް ބިނާވެގެން ދިޔުން. ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްއިން އެކުލަވާލި ޒަކާތް ނެރުމާ ބެހުމުގަ ޢަމަލުކުރާނެ ގޮތުގެ ޝަރުޢީ އަސާސްތަކާ މިންގަނޑުތައް މިފޮތުގެ އިނގިރޭސި ތަރުޖަމާ ލޯންޗް ކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، Associate Dean for Students and Internationalization at INCEIF University, Malaysia, ޕްރޮފެސާ ޑޮކްޓަރ އާއިޝަތު މުނީޒާގެ އަރިހުން. އަދި އަރިހުގަ ވަޑައިގެންދެއްވުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އަދި ދިވެހިރާއްޖޭގެ ޒަކާތު ހައުސްގެ ޗެއާމަން ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. Next, we are pleased to announce the official launching of the English translation of Sharia Principles and Standards for the Collection and Distribution of Zakat, prepared by the Maldives Zakat House. For the launching, we kindly invite Professor Doctor Aisha Muniza. ޝުކުރިއްޔާ ޕްރޮފެސާ ޑޮކްޓަރ މުނީޒާ، ޝުކުރިއްޔާ މިނިސްޓަރ. ކުރިއަށް ދެން އޮތީ ޝަރަފުވެރި މެހެމާނުގެ ވާހަކަފުޅު ދެއްކެވުން. Up next is the address by our Honorable Chief Guest. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. މޯލްޑިވްސް ޒަކާތް ހައުސްގެ ޗެއާމަން އަދި މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް، އޮނަރަބަލް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، މޯލްޑިވްސް ޒަކާތް ހައުސްގެ ޑިރެކްޓަރ ޖެނެރަލް އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްވެރިން، ރާއްޖޭންނާ ރާއްޖޭން ބޭރުން މި ކޮންފަރެންސްގަ ވާހަކަ ދެއްކެވުމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނާ އަދި ބައިވެރިން، ހާޒިރުވެ ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. Zakat for Social Justice and Digital Inclusion, Advancing Social Welfare Through Innovation، މި ޝިޢާރުގެ ދަށުން ބާއްވާ ބައިނަލްއަޤްވާމީ ޒަކާތް ކޮންފަރެންސް 2025ގެ ޝަރަފުވެރި މެހްމާނެއްގެ ގޮތުގަ މި ޙަފްލާގަ ބައިވެރިވެ އެއްޗެއް ދަންނަވާލުމުގެ ފުރުޞަތު ލިބުނީތީ ވަރަށް ބޮޑަށް އުފާކުރަން. މި ފުރުޞަތު ދެއްވީތީ މޯލްޑިވްސް ޒަކާތް ހައުސްގެ ޗެއާމަން އަދި މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް އޮނަރަބަލް ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ހަމައެއާއެކު، ދިވެހިރާއްޖޭގެ ޒަކާތުގެ އިންތިޒާމްތައް ހަރުދަނާ ކުރުމަށްޓަކާ، އިންގިލާބީ ބަދަލުތަކެއް ގެންނެވުމަށް އިސްނަންގަވާ، އެކަމަށްޓަކާ ކެނޑި ނޭޅި އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތައް ފާހަގަކޮށް، އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ފުރަތަމަ ފަހަރަށް ރާއްޖެއަށް އެކަށީގެންވާ ޒަކާތު ބިލެއް ފަރުމާ ކުރައްވާ، މަޖިލީހުގެ ތަޅުމަށް ފޮނުވުމަށްޓަކާ އެމަނިކުފާނު ކުރެއްވި މިންނެތް މަސައްކަތަށް ޝުކުރާ މަރްޙަބާ ދަންނަވަން. އެމަނިކުފާނާއެކު ވަރަށް ގާތުން މަސައްކަތްކުރުމުގެ ޝަރަފު އަޅުގަނޑަށް ލިބުނު. އެހެންކަމުން އަޅުގަނޑަށް ވަރަށް ގާތުން ފެނުނު އެމަނިކުފާނު އިސްލާމީ ޝިޢާރުތައް ކުރިއެރުވުމަށްޓަކާ އަދި ޒަމާނަށް ފެތޭ ގޮތަށް ބައްޓަން ކުރެއްވުމަށްޓަކާ އެކަންކަމުގެ ފައިދާ ރައްޔިތުންނަށް ހޯދައިދެއްވުމަށްޓަކާ ކުރެއްވި މަސައްކަތްޕުޅު އަދި އެކަމަށް ހުންނަ ޝައުޤުވެރިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމަނިކުފާނުގެ މަސައްކަތުގަ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރާ ޙާލު އަޅުގަނޑުގެ ވާހަކަ ކުރިއަށް ގެންދަން. ދިވެހިރާއްޖޭގެ ޒަކާތާ ގުޅޭ މިފަދަ މަހާސިންތާއެއް އިންތިޒާމްކޮށް، ދެވަނަ ފަހަރަށް އެފަދަ ކޮންފަރެންސެއް ބާއްވާ، ދުނިޔޭގެ ކަންކޮޅުތަކުގެ ޒަކާތުގެ ތަޖްރިބާކާރުން ގެންނަވާ މޯލްޑިވްސް ޒަކާތް ހައުސްއިން މިކުރައްވާ މަސައްކަތަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ނަމޫނާ މަސައްކަތެއް. މިއަދު މިތަނުގަ ޒަކާތުގެ ނިޒާމް ހަރުދަނާކުރުމުގެ ގަސްތުގަ އަޅުގަނޑުމެން އެންމެން އެއްވެ ތިބި ތިބުމަކީ އިއްތިފާގެއް ނޫން. އެއީ މޯލްޑިވްސް ޒަކާތް ހައުސްގެ ބުރަ މަސައްކަތުން ކުރެއްވި ފުރިހަމަ އިންތިޒާމްތަކުގެ ނަތީޖާ. އެހެންކަމުން، މޯލްޑިވްސް ޒަކާތް ހައުސްގެ ޑިރެކްޓަރ ޖެނެރަލަށާ އެންމެހާ ހީވާގި މުވައްޒަފުންނަށް މިފަދަ މަހާސިންތާއެއް އިންތިޒާމް ކުރައްވާ، ޒަކާތާ ގުޅޭ މުހިއްމު މައްސަލަތަކުގެ މައްޗަށް އަލިއަޅުވާލާ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ފަހިކޮށްދެއްވި ކަމަށްޓަކާ ޝުކުރާ މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑުމެންނަށް މިއަހަރުގެ ޒަކާތް ކޮންފަރެންސް މި ބޭއްވެނީ ވަރަށް ތާރީޚީ ދަނޑިވަޅެއްގަ. އެއީ ފުރަތަމަ ފަހަރަށް އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހަށް ޒަކާތު ބިލެއް ހުށައަޅާ މަޝްވަރާ ކުރެވެމުންދާ ވަގުތެއްގަ. މިއީ އަޅުގަނޑުމެން ރާއްޖޭގަ ޒަކާތަށް ޚާއްޞަ ގާނޫނީ އޮނިގަނޑެއް ގާއިމްކުރުމަށް އެޅި ބިންގާ އަޅާ މުހިއްމު ވަގުތު. އަދި މި ވަގުތުގަ ޒަކާތުގެ ނިޒާމް ހަރުދަނާކޮށް، އެ ނިޒާމްގެ ތަޞައްވަރާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަން އެބަ ޖެހޭ. މިގޮތުން ހިންގަވާ އަޅުގަނޑުމެންގެ ނަފްސާ ވަރަށް މުހިއްމު ސުވާލުތަކެއް ކޮށްލަމާ. ފަގީރުކަމާ ހަމަނުޖެހުން އޮތް ދުނިޔެއެއްގަ ދެމެހެއްޓެނިވި ތަރައްގީގެ ވަސީލަތެއްގެ ގޮތުގަ ޒަކާތް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ މުއްސަނދިންނާ ފަގީރުންގެ ދެމެދުގަ އޮތް ފަރަގު ނައްތާލުމަށް ބޭނުން ކުރެވޭނެ އެންމެ ފުރިހަމަ ގޮތަކީ ކޮބައިބާ؟ ޓެކްސް ނަގާ މުޖްތަމަޢުތަކުގަ އަދިވެސް ޒަކާތް ބޭނުންވަނީ ކީއްވެބާ؟ އަދި ޓެކްސް އޮތޯރިޓީތައް މިހާރުވެސް އޮތްއިރު، އަޅުގަނޑުމެންނަށް ވަކި ޚާއްޞަ ޒަކާތުގެ ގާނޫނެއް މުހިއްމު ވަނީ ކީއްވެގެންބާ؟ މިދެންނެވި ސުވާލުތަކުގެ ތެރެއިން ޒަކާތު ބިލްގެ ވާހަކަ ދެކެވެން ފެށުމާއެކު، ވަރަށް ގިނަ ބައެއްގެ ހިތުގަ އުފެދުނު ސުވާލުތަކެއް ކަމުގަ ވެފައިވަނީ، ޓެކްސް ނެގިޔަސް ކޮންމެހެން ޒަކާތުގެ ވަކި ޤާނޫނެއް އޮންނަން ޖެހޭނެތޯ ނުވަތަ ނޫންތޯ؟ މިފަދަ ސުވާލުތައް މުޖްތަމަޢުގެ އަފްރާދުންގެ މެދުގަ އުފެދެމުން ދޭހަކޮށްދެނީ، އަދިވެސް އަޅުގަނޑުމެން ޒަކާތަށް އަހުލުވެރިކޮށް ހޭލުންތެރިކަން ކުރަންޖެހޭ މިންވަރު އިތުރު ކުރަންޖެހިފައިވާކަން. އެކަން އެ އިޝާރާތް ކުރަނީ އިތުރު ހޭލުންތެރިކަމެއް ބޭނުންވާ ކަމަށް. އަޅުގަނޑުމެން ވިސްނައިދޭން ޖެހެނީ ތަކުރާރުކޮށް، ޒަކާތަކީ ހަމައެކަނި ޓެކްސް ނެގުމުގެ އެހެން ގޮތެއް ނޫންކަން. ޓެކްސް އަދި ޓެކްސާ ގުޅޭ ގާނޫނުތަކަކީ އިންސާނުން އުފައްދާފައިވާ ޒިންމާއެއްކަން، ޒަކާތަކީ އިލާހީ ވާޖިބެއްކަން. ޓެކްސްއިން ސަރުކާރުތައް ދެމެހެއްޓޭ، ނަމަވެސް ޒަކާތުން އެންމެ ނާޒުކު މީހުން އުފުލައިދޭ. ޓެކްސްގެ ގާނޫނުތަކަކީ އިންސާނުން ހަދާފައިވާ ގާނޫނުތަކެއް، ޒަކާތަކީ ޤުރުއާންގަ ބަޔާން ކުރައްވާފައިވާ ލިބޭ ވަކި ގިންތިތަކެއް، ސާބިތުކަމާއެކު ބަޔާން ކުރައްވާފައިވާ އިލާހީ ގޮތުން ލާޒިމް ކުރާ އެއްޗެއް. އެހެން ވެގެން ޒަކާތުގެ ނިޒާމް ހަރުދަނާކޮށް ހިންގުމަށް އަމިއްލަ ވަކި އެކަމަށް ޚާއްޞަ ގާނޫނެއް ބޭނުންވޭ. އެކަމަކު، އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، ހަމައެކަނި ގާނޫނުތަކަކުން ނުފުދޭނެކަން. ޒަކާތުގެ މަޤްޞަދުތައް ހަގީގަތުގަ ހާސިލް ކުރުމަށްޓަކާ، އެކަން ބަލަހައްޓާ މެނޭޖް ކުރާ ގޮތާމެދު އާ ނަޒަރިއްޔާތަކުން ވިސްނާލަން އެބަ ޖެހޭ. މިހާރުގެ އާންމު އުސޫލަކީ ޒަކާތުގެ ފައިސާ އޭގެ ބެހެނިވެރިންނަށް އެއްފަހަރު ބޭނުންކުރެވޭ ގޮތަށް ޖަމާކޮށްދިނުން. އެހެންކަމުން، ޒަކާތުގެ ފައިސާ ބެލެވެނީ ކުރު މުއްދަތަކަށް މީހަކަށް ހޯދައިދޭ ތަސައްލީއެއްގެ ގޮތަށް. އެކަމަކު، ޒަކާތަކީ އެއަށްވުރެން ބޮޑު މަޤްޞަދެއް ހާސިލް ކުރެވޭނެ ފަދަ އިސްލާމިކް ސޯޝަލް ފައިނޭންސްގެ އިންސްޓްރޫމަންޓެއް. ޒަކާތަކީ ހަމައެކަނި އެއްދުވަހުގެ ބޭނުންތައް ފުއްދައިދޭން މީހުންނަށް ދޭ ފައިސާއެއް ނޫން. އެއީ މީހެއްގެ ދިރިއުޅުން ފަގީރުކަމުން މުއްސަނދިކަމަށް އަދި މިއަދު ޒަކާތުގެ ފައިސާއަށް ބަރޯސާވާ މީހާއަކީ މާދަމާ ޒަކާތް ދައްކާ މީހަކަށް ބަދަލު ކޮށްދެވޭ ފަދަ އެއްޗެއް. އެހެންކަމުން، ޒަކާތުގެ ގޮތުގަ އެއްފަހަރު ޖަމާކުރާ ފައިސާގެ ބަދަލުގަ ފަގީރުކަން ނައްތާލާ، އިންސާނުން ތަހުޒީބު ކުރުމަށްޓަކާ ބޭނުންކުރާ އިންސްޓްރޫމަންޓެއްގެ ގޮތުގަ ޒަކާތް އެބަ ބޭނުންކުރަން ޖެހޭ. އަޅުގަނޑުމެން މިއަދު ޒަކާތުގެ މި ކޮންފަރެންސް ބާއްވާ އިރުގަ، އަޅުންމެން ވިސްނާލަން އެބަ ޖެހޭ ޒަކާތުގެ ނިޒާމް ރާއްޖޭގަ ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނެ މަސައްކަތްތަކަކީ ކޮބައިތޯ. މިއަދު ދިވެހިރާއްޖެއަށް އިންޓަނެޓް މިވަނީ އާއްމުވެފަ. އޭގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ޒަކާތުގެ ނިޒާމް ހަރުދަނާކުރުމުގެ ދޮރުތައް މިވަނީ ހުޅުވިފަ. ޒަކާތް ޑިޖިޓަލައިޒްކޮށް، އޮންލައިން ޕޯޓަލްތަކާ، މޯބައިލް އެޕްތަކާ، ޑިޖިޓަލް ވޮލެޓްތައް ބޭނުންކޮށްގެން ޒަކާތް ޖަމާކުރާ ފަރާތްތަކަށް ފައިދާ އެބަ ހޯދާ ދެވޭ. މިސާލަކަށް، ބްލޮކްޗެއިން ފަދަ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ޒަކާތުގެ ނިޒާމްގެ ހިންގުން ދެފުށް ފެންނަ ގޮތަށް ހަރުދަނާ ކުރެވިދާނެ. ހަމަ އެއާއެކީގަ އައިއޯޓީ ނުވަތަ އިންޓަނެޓް އޮފް ތިންގްސް ފަދަ ޓެކްނޮލޮޖީތައް ބޭނުންކޮށްގެން ގޭބީސީތަކުގެ ފަގީރުކަން ހުރި މިންވަރު ރިއަލް ޓައިމްގަ މިންކޮށް އެންމެ ބޭނުންވާ މީހާޔަށް ޒަކާތް ފޯރުކޮށްދެވޭނެ މަގު ތަނަވަސްވެގެން ދާނެ. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ދެތިން ކަމެއް އެބައޮތް. އަޅުގަނޑުގެ ނަޒަރުގަ ރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް ތަރައްގީ ކުރުމަށްޓަކާ. މިގޮތުން އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މިހާރަށް ވުރެން ވެސް ހޭލުންތެރިކަން އިތުރު ކުރެވޭނެ ކަހަލަ ކެމްޕެއިންތަކެއް އަޅުގަނޑުމެން ތައާރަފް ކުރުން. ސަބަބަކީ، އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ކަހަލަ 100% މުސްލިމުން އުޅޭ މުޖްތަމައެއްގަ އަޅުގަނޑުމެން ހީކުރާ ގޮތުގަ ހޭލުންތެރިކަން އިތުރު ކުރަން މި ޖެހެނީ ޒަކާތުގެ ޓެކްނިކަލް ކަންކަމަށް. އެހެން ނަމަވެސް އެންމެ ބޭސިކް ކަންކަމަށް ވެސް ރައްޔިތުންގެ ހޭލުންތެރިކަން އިތުރު ކުރަން އެބަ ޖެހޭ. ހަމަ އެއާ އެކީގަ ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ގައުމީ ތަރައްގީގެ ސްޓްރެޓެޖީތަކުގަ ޒަކާތް ހިމެނުން އަދި ކެޕޭސިޓީ ބިލްޑިންގަށް އަޅުގަނޑުމެން އިންވެސްޓު ކުރުން. ހަމަ މިއާއެކީގަ ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ޒަކާތުގެ ކަންކަން ތަރައްގީ ކުރުމަކީ ވެސް އަޅުގަނޑުމެން ކުރަންޖެހިފަ އޮތް ކަމެއް. އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ އެއްކަމަކީ، ޒަކާތުގެ އަމާޒަކީ ހަމައެކަނި ބަޔަކަށް އެއްފަހަރު ހޭދަކުރުމަށްޓަކާ ފައިސާގެ އެހީއެއް ފޯރުކޮށްދިނުމެއް ނޫން. އެއީ މީހެއްގެ ހަޔާތް އާރާސްތުކުރުމަށް ދެވޭ އެހީގެ އަތެއް. އަޅުގަނޑުގެ އުއްމީދަކީ، މިއަދު އިފްތިތާޙް ކުރެވޭ މަހާސިންތާއިން ރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދިޔުން. ބައިނަލްއަޤްވާމީ ފެންވަރުގަ ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް ކުރެވޭ މަސައްކަތްތައް އެނގި، އެފަދަ މިސާލުތަކުން އަޅުގަނޑުމެން އިބްރަތް ލިބިގެން ރާއްޖޭގެ ޒަކާތުގެ ސިސްޓަމް އިތުރަށް ހަރުދަނާވެގެން ދިޔުން. މިއާއެކު ބައިނަލްއަޤްވާމީ ޒަކާތް ކޮންފަރެންސް 2025 ރަސްމީކޮށް އިފްތިތާޙް ކުރަން. ވަބިއްލާހި ތައުފީޤު ވަލް ހިދާޔަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޕްރޮފެސަރ ޑޮކްޓަރ މުނީޒާ. އާދެ، މިހާ ހިސާބުން ކުރިއަށް ދެން އޮތީ މިއަދު ލޯންޗް ކުރެވުނު ޒަކާތް ނެރުމާ ބެހުމުގަ އަމަލުކުރާނެ ގޮތުގެ ޝަރުޢީ އަސާސްތަކާ މިންގަނޑުތަކުގެ އިނގިރޭސި ތަރުޖަމާ ރާއްޖެއިން ބޭރުން މި ކޮންފަރެންސަށް ވަޑައިގެން ތިއްބެވި އިއްޒަތްތެރިންނަށް އެރުވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުގެ އަރިހުން. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. Thank you, Professor Doctor Muniza. It is now our distinguished honor to present the recently launched English translation of Sharia Principles and Standards for the Collection and Distribution of Zakat as a special gift to our esteemed international delegates. I now invite the Minister of Islamic Affairs, Doctor Mohammad Shaheem Ali Saeed, to the stage to officially present this publication to our distinguished guests. From INCEIF University, Malaysia, the Associate Dean for Students and Internationalization, Professor Doctor Aishat Muniza. Professor Doctor Baharom Abdul Hamid. Associate Professor Doctor Ismail Nizam. From International Islamic University, Malaysia, Datuk Professor Doctor Abdul Aziz Balghous. From Lembaga Zakat Negeri Kedah, Malaysia, Deputy CEO Dr. Muhammad Faisal bin Mustafa. From HSBC Amanah, Country Head of Sharia Malaysia, Ustaz Ahmad Firas. Thank you, Minister. ކުރިއަށް ދެން އޮތީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. Up next is the address by Minister of Islamic Affairs. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. އިންސެފް ޔުނިވަރސިޓީގެ އެސޯސިއޭޓް ޑީން ޕްރޮފެސަރ ޑޮކްޓަރ އައިޝަތު މުނީޒާ، އިންޓަރނޭޝަނަލް އިންސްޓިޓިއުޓް އޮފް އިސްލާމިކް ތޯޓް އެންޑް ސިވިލައިޒޭޝަން، އައިއައިޔޫއެމްގެ ޑީން ޕްރޮފް ޑޮކްޓަރ އަބްދުލް އަޒީޒް ބަރްޣޫޘް، ކެޑާ ޒަކާތް އޮފީހުގެ އިސްވެރިން، ޑެޕިއުޓީ ސީއީއޯ، އަދި މި ހަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ އެކި އެކި އިއްޒަތްތެރި ބޭފުޅުން، ކީނޯޓް ސްޕީކަރުން، ޕެނަލިސްޓުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއާ ޒަކާތް ހައުސްގެ އިސްވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ އަޅުގަނޑުމެންނަށް އަނެއްކާވެސް ހަމަ އުފާވެރި ދުވަހެއް. ކޮންމެ ދުވަހަކީވެސް އަޅުގަނޑުމެންނަށް ހަމަ އުފާވެރި ދުވަހެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. ދިވެހިރާއްޖޭގެ ޒަކާތް ހައުސް އުފެދުނީއްސުރެ މިއަދާ ހަމަޔަށް މަސައްކަތް ކުރަމުން މި ދަނީ، ކާމިޔާބަކަށްފަހު ކާމިޔާބެއް ހާސިލް ކުރަމުން މާތް ﷲގެ މަތިވެރި ރަޙްމަތްފުޅާއެކު. މިފަދަ ކާމިޔާބީ ޞަފްޙާތަކެއް ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމަށް އިތުރުވެގެން މިދަނީ، ސަރުކާރުގެ ވަރަށް މުހިއްމު އިސްކަމެއް މިކަމަށް ދެވިފަ އޮތުމުގެ ސަބަބުންކަން އަޅުގަނޑު މިއަދުވެސް ތަކުރާރު ކުރަން. މިހެންކަމުން، ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ޚާއްޞަ އިދާރާއެއް އުފައްދަވާ، ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކުރެއްވުމަށް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވަމުން ގެންދަވާ އަހައްމިޔަތުކަމަށްޓަކާ، އެމަނިކުފާނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދި ވޭތުވެދިޔަ 20އަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ މި އޮފީހުގެ ފަރާތުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން އެކި އެކި ސަރުކާރުތަކުގެ ދުވަސްވަރުގަ އެކި މިންވަރަށް މަސައްކަތް ކުރެވިފަ ވަނީ ޒަކާތުގެ ގާނޫނެއް ވުޖޫދު ކުރުމުގެ މަސައްކަތް. އެހެން ނަމަވެސް، މިހާ ދިގު މުއްދަތަކަށް މިކަން ކާމިޔާބު ނުވެފަ އޮތީ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަމަށް ދެއްވެވި އަހައްމިޔަތުކަމަށްޓަކާ، އެމަނިކުފާނުގެ ރިޔާސީ މެނިފެސްޓޯގެ ތެރެއިން މި ދާއިރާއަށް ޚާއްޞަ ޖާގައެއް ހޯއްދަވާ ދެއްވާ، މި ޤާނޫނު މިހާރު ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހަށް ހުށަހެޅިގެން ދިޔަކަން އެއީ ހަގީގަތުގައިވެސް ކާމިޔާބުކަމާ އުފަލާއެކު ފާހަގަކުރަންޖެހޭ ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މާތް ﷲ އިރާދަކުރެއްވިޔާމު ކުރިއަށް މިއޮތް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ނުވަތަ އޮކްޓޯބަރު މަހުގެ ތެރޭގަ މި ގާނޫނު ހަގީގަތަކަށްވެ، ދިވެހިރާއްޖޭގެ ޒަކާތް ހައުސް ގާނޫނެއްގެ ތެރެއިން ދިވެހިރާއްޖޭގަ ގާއިމް ކުރެވިގެން ދާނެ ކަމަށް. މިދިޔަ އަހަރުގެ ކޮންފަރެންސްގެ ތެރޭގަ އަޅުގަނޑުމެން ވަނީ މިކަމަށްޓަކާ މަޝްވަރާ ކޮށްފަ. މިދިޔަ އަހަރުގެ ކޮންފަރެންސްގެ ރެކޮމެންޑޭޝަންސްތަކުގެ ތެރޭގަ ހިމެނުނު ހުރިހާ ކަމެއްހެން މިހާރު މިދަނީ ތަންފީޒު ވަމުން. އޭރުގަ ބައިވެރިވަޑައިގަންނަވާ އިއްޒަތްތެރި ބޭފުޅުން މިއަހަރުގެވެސް ޕެނަލިސްޓުން ގޮތުގަޔާ އެކި ގޮތްގޮތަށް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އެބޭފުޅުން ދެއްވި އިރުޝާދާ، އިލްމީ ރައުޔާ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ވާނީ އަމަލު ކޮށްފަ. އެހެންކަމުން ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ބިލް ފަރުމާކުރެވިފަ މިއޮތީ ދުނިޔޭގެ އެންމެ ފަހުގެ އިލްމީ ތަޖުރިބާގެ މައްޗަށް. ދުނިޔޭގެ މި ދާއިރާގެ އެންމެ ފަހުގެ އިލްމީ ޕްރެކްޓިސް، އިލްމީ އެންމެ ފަހުގެ ތަޖުރިބާތަކުގެ މައްޗަށް. އެހެންކަމުން މީގެ އެތައް އަހަރެއްގެ ކުރިން އެކި ގައުމުތަކުގަ މި ދާއިރާގަ ތައުސީސް ކުރެވުނު ގާނޫނުތަކަށްވުރެ ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ބިލް ނުވަތަ ގާނޫނު ވަރަށް ފުރިހަމަވާނެ. ސަބަބަކީ އެ ގާނޫނު ވަނީ އިދާރީ މެނޭޖްމަންޓާ ޝަރުއީ ހަމަތައް ގުޅި ލާމެހިފަ، އަދި އިންވެސްޓްމަންޓަށް ފުރުސަތު ދީފަ ގާނޫނުގެ ތެރެއިން. މީ އެހެން ގާނޫނެއްގަ ހުރި ސިފަތަކެއް ނޫން މީކީ ޒަކާތާ ބެހޭ. ދުނިޔޭގެ އެހެން ގާނޫނެއްގަ ހުރި ސިފަތަކެއް ނޫން އެއީކީ. ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ގާނޫނު ވުޖޫދުވެގެން މި އަންނަނީ އޭގަ އިދާރީ މެނޭޖްމަންޓް، އިދާރީ ގޮތުން ޒަކާތް ހަވާލުވެ ބެހުމުގެ އިދާރީ އިންތިޒާމްތަކާ، ޝަރުޢީ ކޮމިޓީ ގާނޫނުގަ އެބަ، އިންވެސްޓްމަންޓް އެޑްވައިޒަރީ ކޮމިޓީ ގާނޫނުގަ އެބަ، އިންވެސްޓް ކުރާނެ ހަމަތަކުގެ ވާހަކަޔާ ގޮތްތައް އަދި ކުރިއަށް ދެވޭނެ މަގަކީ ކޮބާކަން ގާނޫނުގަ ބަޔާންވެފަ އޮންނާނެ. އެހެންކަމުން މި ގާނޫނު ވެގެން ދާނީ ﷲ އިރާދަ ކުރެއްވިއްޔާ ފުރިހަމަ، ތަނަވަސް އަދި ޒަކާތުގެ އާ އުސްމިނަކަށް ރާއްޖެ ގެންގޮސްދޭނެ ގާނޫނަކަށް. ދިވެހިރާއްޖޭގެ ޝަރުޢީ މިންގަނޑުތަކާ އަސާސްތައްވެސް އެއީ ޢިލްމީ އެންމެ ފަހުގެ ތަޖުރިބާތަކުގެ މައްޗަށް ގާއިމްވެފަވާ ޝަރުޢީ އަސާސެއް އެއީ. އެހެންކަމުން އަޅުގަނޑުމެން މި ވަނީ ތަރުޖަމާކޮށްފަ، ދުނިޔޭގެ އެހެން މުސްލިމް ކޮމިއުނިޓީތަކަށްވެސް މީގެ ބޭނުން ކުރެވޭ ގޮތަށް މި ޑިސްޓްރިބިއުޓް ކުރަނީ އަޅުގަނޑުމެން މިހާރު. އެހެން އަޅުގަނޑުމެންގެ ރާއްޖެ އަޅުގަނޑުމެން ބޭނުންވަނީ މި ދާއިރާގަ ލީޑިން ގައުމަކަށް ވުމަށް. ލީޑިން ގައުމަކަށް ވުމަށް. އަޅުގަނޑުމެން މިއަދު މިތާގެ ސްޓޭޖް މަތިން ތިބޭފުޅުންނަށް ފެނިވަޑައިގެންނެވި އިއްޒަތްތެރި ބޭފުޅުން، އެސޯސިއޭޓް ޕްރޮފެސަރ ޑޮކްޓަރ އިސްމާޢީލް ނިޒާމް، އުސްތާޒް އަޙްމަދު ފިރާސް، ޑޮކްޓަރ އައިޝަތު މުނީޒާ، މި ބޭބޭފުޅުން މެލޭޝިޔާ ތިއްބަވަނީ ވަޒީފާގަވެސް. މި ވަގުތު ދާއިރާގަ ދިވެހިރާއްޖޭގަ ތިއްބެވި އެންމެ ފުންނާބު އުސް ބޭފުޅުން މި ބޭފުޅުންނަކީ މީ. އަޅުގަނޑު އެދެނީ މި ބޭފުޅުން އެނބުރި ގައުމަށް ވަޑައިގަންނަވަން. މި ބޭފުޅުން އެނބުރި ގައުމަށް ވަޑައިގަންނަވައިގެން އަޅުގަނޑުމެންގެ ގައުމު މިކަމުގަ ކުރިއެރުން. މި ރާއްޖޭގެ ސަރުކާރުތަކާ މި މުއައްސަސާތަކުން ވެސް މުހިއްމުކަން ދޭ ކަމެއް. އަޅުގަނޑުމެން އިސްލާމީ ގައުމުތަކުން ހުންނަ އެންމެ ބޮޑު މައްސަލައަކީ އެއީ ގައުމުގަ މޮޅު މީހަކު ހުރިއްޖެޔާ އެމީހަކު ގައުމުގަ އުޅެގެން ނުވާނެ. އެމީހާ އުޅެން ޖެހޭނެ އެހެން ގައުމެއްގަ. އެހެންވެ ދުނިޔޭގެ އެކި އެކި ސައިންސާ ޓެކްނޮލޮޖީގެ ބޮޑެތި މުއައްސަސާތަކުގަ މަތީ މަގާމްތަކުގަ އެބަ ތިއްބޭ ޢަރަބި އިސްލާމީ ދުނިޔޭގެ އެކި އެކި ޢިލްމީ ތަޖުރިބާކާރުން އެމީހުންގެ ގައުމުން ޖާގަ ނުލިބިގެން ގޮސް އެހެން ގައުމުތަކު. މީ ވަރަށް ދެރަ ކަމެއް. އެހެންވީމަ ކޮންމެސް މުފައްކިރަކުވެސް ބުނެފަ އޮވޭ އަހަރުމެންނާ ހުޅަނގު މީހުންނާ ހުންނަ ތަފާތަކީ އެއީ، އެމީހުންނަކީ އެއީ ކާމިޔާބު މަސައްކަތް ކުރާ މީހެއް ވެއްޖެޔާ އެމީހާ އެހީވާ ބަޔެކޭ އެއީ، އަހަރުމެންގެ ތެރޭގަ މީ ކާމިޔާބު މަސައްކަތެއް ކުރާ މީހަކު ފެނިއްޖެޔާ އެމީހަކު ފެއިލް ކޮށްލަން އުޅޭ ބައެކޭ އަހަރުމެންނަކީ. އެއީ ތަފާތަކީ އެއީ. އެހެންވީމަ ދިވެހި ރާއްޖެވެސް މި ދާއިރާގަ ކުރިއަރާން ބޭނުންވާނެ އެންމެހާ ވަސީލަތްތަކެއް ރާއްޖޭގަ އެބަހުރި. އިންސާނީ ވަސީލަތްތަކާ މީހުންގެ ޢިލްމާއި މަޢުރިފާޔާ ފިކުރު ރާއްޖޭގަ އެބަހުރި. އެހެންވެ އެކަމަށް ބޭނުންވަނީ ދައުލަތުގެ ޚާއްޞަ ސިޔާސަތުތައް. އެހެންވީމަ އެކަމަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭ ހަގީގަތު. އަޅުގަނޑު ހިތްވަރު ދެން ހުރިހާ ބޭފުޅުންގެ މަސައްކަތްޕުޅުތަކަށް. ދެން އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ ޒަކާތުގެ ތަރައްގީއާ އިދާރީ ވިސްނުންތަކާ އަދި ޒަކާތުގެ ބެހެނިވެރިންގެ މަފްހޫމްތަކުގެ މައްޗަށް މިދިޔަ އަހަރުގެސް އަޅުގަނޑުމެން ވާހަކަ ދައްކާފަވާނެ. މިދިޔަ އަހަރު ޖަލްސާގެސް އަޅުގަނޑު ދެތިން ބަހެއް ދެންނެވި. މިއަދު ޝޭޚް ޢިއްޒުއްދީން، ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޒަކާތް ޝޭޚް ޢިއްޒުއްދީނާ އަދި ޝަރަފުވެރި މެހްމާން ވާހަކަފުޅު، ދެބޭފުޅުންގެ ވާހަކަފުޅު ވެސް އަޅުގަނޑު ތާއީދު ކުރަން. ދެބޭފުޅުންގެ ވާހަކަފުޅުތަކަށް ވެސް ތާއީދު ކުރާ ހާލުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ޒަމާނުގަ މިހުރި ގޮންޖެހުންތަކާ އެއްވަރަށް ޒަކާތުގެ ނިޒާމް ހަރުދަނާ ކަމާއެކުގަ ތަރައްގީ ކުރެވިއްޖެ ނަމަ، އަޅުގަނޑުމެންގެ ގައުމަށް ވަރަށް މުހިއްމު އުޖާލާކަމެއް އަންނާނެ. ވަރަށް ހެޔޮ ދުވަސްތަކެއް ރާއްޖެ ދެކޭނެ. މިހާރު އަޅުގަނޑުމެން މަޝްވަރާ ކުރަމުން މި ދަނީ، ފަޤީރުންނާ މިސްކީނުންގެ ބައި އިތުރަށް ތަރައްގީ ކުރާނެ ގޮތްތަކުގެ މައްޗަށް. މިނިސްޓްރީން މި ވަނީ ކަރުދާހެއް ތައްޔާރު ކުރުމުގެ މަސައްކަތް ފަށާފަ. ވަޒީރުންގެ މަޖިލީހަށް ހުށަހަޅާ މަޝްވަރާ ކުރުމަށް އެކަންކަމާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެން ފަޤީރު ކުއްޖާއަށް ނުވަތަ ފަޤީރު މީހާއަށް ނުވަތަ މިސްކީނު މީހާއަށް ބޭނުންވާ، ދިރިއުޅުމުގަ ބޭނުންވާ ތަފާތު އެކި އެކި ޟަރޫރީ ކަންތައްތަކަށް ޒަކާތު ފަންޑުން އެހީތެރިވުމުގެ ތަޞައްވުރު މިހާރު އަޅުގަނޑުމެން އެކުލަވާލަމުން މިދަނީ. އޭގެ ތެރޭގަ ބޭސް ފަރުވާޔާ ތަޢުލީމާ ބޯހިޔާވަހިކަމާ މިހެން ގޮސް މިކަންތައްތައް ފަޤީރުންގެ ދަފްތަރުގަ ރަޖިސްޓަރ ވެފަ ތިބޭ ފަޤީރުންނާ މިސްކީނުންނަށް ޒަކާތު ފަންޑުން އެހީތެރިވެވޭނެ ގޮތް. އެހެންވީމަ، މިގޮތަށް މިކަން އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވިއްޖެ ނަމަ، އަޅުގަނޑަށް ޔަގީން ހެޔޮ މުޖުތަމަޢެއް ރާއްޖޭގަ އުފެދިގެން ދާނެ ކަމަށް. ހަމަ އެގޮތަށް ޒަކާތުގެ ބެހެނިވެރިންގެ ތެރޭގަ ހުރި ކޮންމެ ބަޔަކީ ވެސް އެއީ ހަމަ ތަރައްގީ ކުރެވޭނެ ބައެއް. އަޅުގަނޑުމެންނަށް މި ދާއިރާ ދޭތެރޭގަ ވިސްނަންވީ، ޒަކާތުގެ މި ރުކުނަކީ އިސްލާމް ދީނުގެ އެހެން ރުކުންތަކާ ވަރަށް ތަފާތު ރުކުނެއް. ސަބަބަކީ، އެ ޒަމާނެއްގެ ހާލަތާ ހާޖަތާ ގުޅިގެން ފުޅާކޮށް ތަރައްގީ ކުރެވެން ފިކުރީ ގޮތުން އޮތް ހަމައެކަނި ރުކުނަކީ ޒަކާތުގެ ރުކުން، އިސްލާމް ދީނުގެ ރުކުންތަކުގެ ތެރެއިން. އެހެން އެއްވެސް ރުކުނެއް ނެތް. މިސާލަކަށް ޙައްޖު އަޅުގަނޑުމެންނަށް މީހުން ގިނަވެގެން އަހަރަކު ދެފަހަރަކަށް ބަދަލެއް ނުކުރެވޭނެ. ކިތަންމެ ވަރަކަށް މީހުން ގިނަވިޔަސް. އޭގަ މީހުން މަދުކުރަން މި ޖެހެނީ ދާންޖެހޭ. އެހެންވީމަ، ހަމަ ނަމާދުވެސް އެގޮތަށް ފަސް ނަމާދު އަޅުގަނޑުމެންނަކަށް ބަދަލެއް ނުކުރެވޭނެ ތިނަކަށް. އެކަމަކު، ޒަކާތުގެ މި ކަންކަމަކީ މީ މަޤާޞިދު ޝަރީޢާގެ ހަމަތަކާ އެއްގޮތަށް ފުޅާކުރެވެން ހުރި ކަންތައްތަކެއް. އިޞްޠިލާޙުތައް ޒަމާނުގެ މަފްހޫމުގެ ތެރެއިން ތަރައްޤީ ކުރެވެން ހުރި ކަންތައްތައް. ފަޤީރުންނާ މިސްކީނުންނަކީ ކޮބާކަން؟ ފިޤްހީ މަފްހޫމުގަ އެއްރޭ އެއްދުވަހު ކާން ލިބޭ މީހާއެއް، ބާކީ އޮންނަ ދުވަހު ކާން ނުލިބޭ މީހާއެއް ފިޤްހީ މަފްހޫމުގަ ނުވަތަ އޭނައަށް އަހަރަކު ފުދޭވަރަށް ހުރި މީހާއެއް، މިކަހަލަ އިޞްޠިލާޙުތަކަށް މިހާރު ބަދަލުވާންޖެހޭ. މިހާރު މިއުޅެނީ މުޅި އުމުރުގަވެސް ނުފުދިގެން. ކިހިނެއް ވާނެ؟ މުޅި އުމުރުގަވެސް މިއުޅެނީ ނުފުދިގެން، ދިރިއުޅޭނެ ތަނެއް ނެތް. މީހުން މިއުޅެނީ ވަރަށް ދަތީގަ. ވަޒީރުން ވެސް އުޅެނީ ދަތީގަ. މަޖިލިސް މެމްބަރުން ވެސް އުޅެނީ ދަތީގަ. މުޅި ގައުމު ދަތީގަ އުޅެންޏާމު އެބަ ޖެހޭ ފަޤީރުންނާ މިސްކީނުންގެ މި ޒަމާނުގެ މަފްހޫމެއް ކަނޑައަޅަން. ކޮބާތޯ ހަގީގަތުގަ ފަޤީރުންނާ މިސްކީނުންނަކީ؟ އެހެންނޫންތޯ؟ ޒަމާނީ ގޮތުން މިކަންކަމާ ވިސްނަން އެބަ ޖެހޭ. އެއީ މީހުންނަށް ދިރިއުޅެން ތަނެއް ލިބުމަކީ އެއީ ޟަރޫރަތެއް ޙަޔާތުގެ. ޙަޔާތުގެ ޟަރޫރަތެއް. އޭނައަށް ތަޢުލީމް ލިބުމަކީ ޙަޔާތުގެ ޟަރޫރަތެއް މި ޒަމާނުގަ. އެހެން މިކަންކަމާ މެދުގަ ވިސްނާ ފިކުރު ކުރަންޖެހޭ. ފީ ސަބީލިއްލާހިއަކީ ފިޤްހީ މަފްހޫމުގަ އެއްބަޔަކު ބުނާ ގޮތުން އެއީ ޖިހާދު، ހަނގުރާމައެއް އެކަންޏޭ އެބައި ޚަރަދު ކުރެވޭނެ. އެކަމަކު މިހާ މި ޒަމާނުގަ ޖިހާދު، ޢިލްމަކީ ވެސް ޖިހާދު. މި ޒަމާނުގަ ޢިލްމު އެއީ ޖިހާދެއް. ގަލަމުން ކުރާ ކަންތައްތައް ޖިހާދު. މި ހުރިހާ ކަމަކީ ވެސް ޢިލްމާ މަޢުރިފާޔާ، މި ހުރިހާ ކަމަކީ ވެސް ޖިހާދު. މާނައަކީ އިސްލާމް ދީން ކުރިއެރުވުމަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމަކީ އެއީ ޖިހާދެއް. ހަނގުރާމައަކީ ވެސް އެ މަޤާމުގަ އޭގެ ތެރޭގަ ހިމެނޭ ކަމެއް، ޤިތާލް ނުވަތަ އެއީ ވަސީލަތެއް ބޭނުން ކުރެވިގެން ކުރެވޭ ހަނގުރާމަ. ހަމައެއާއެކު ދުލާ ޤަލަމުން ކުރެވޭ ޖިހާދު. އެހެންވެ މިކަންކަން ދަޢުވަތު އެއީ ޖިހާދު. މިކަންކަމާ ބެހޭ ވަރަށް ގިނަ ފިޤްހީ ދިރާސާތައް މި ޒަމާނުގަ ކުރަމުން އެބަ ދޭ. ދަރަނިވެރިންގެ ދަރަނި ފުއްދުން ވެސް މިހާރު މީހާއެއް ނޫނޭ ދަރަނިވެރި ވަނީ އެކަނި. މީހާ އުޅޭ ގައުމު ވެސް ދަރަނިވެރި ވަނީ މިހާރު. އެހެންވީމަ، ޢިލްމީ ދިރާސާގަ މި ބުނަނީ އެންމެ މީހެއްގެ ދަރަނި ފުއްދަން ޒަކާތުން އެހީވާ އިރުގަ، އެތައް ބަޔަކު ނިސްބަތްވާ އިސްލާމީ ގައުމު ދަރަނިން ސަލާމަތް ކުރަން ޒަކާތުން އެހީ ނުވެވޭ މި ސަބަބެއް ނެތޭ. އެންމެ މީހެއްގެ ދަރަނިވެރިޔާ މި ބުނަނީ ކޯޓުން ދަރަނި ސާބިތުވީމަ އަހަރުމެން ދަރަނި ދައްކާނެ ކަލޭގެ. މި އުޅެނީ ދުނިޔޭގެ ބޮޑެތި ބޭންކުތަކުން ދަރަނި ސާބިތުވެގެން ގައުމުތައް ސަލާމަތް ނުވެގެން މި އުޅެނީ އިސްލާމީ ގައުމުތައް. އެހެންވީމަ، މި ފަންޑު ރަނގަޅަށް ޑިވެލޮޕް ކުރެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑަށް ޔަގީން ކުރެވޭ، ހަމައެކަނި މީހުންގެ ދަރަންޏެއް ނޫނޭ އަދާ ކުރެވޭނީކީއެއް، މީހުންގެ އަމިއްލަ ގައުމުގެ ދަރަނިތައް ވެސް މީގެން އަދާ ކުރެވޭނެ. އެ ދަރަނިވެރިޔާ ވާތީ. އެހެންވީމަ، މިފަދަ ވަރަށް ގިނަ ވާހަކަތައް މި މައުޟޫގަ ދެއްކިދާނެ. އަޅުގަނޑު މި ވާހަކަ މާ ދިގުކުރާކަށް ނެތި. މިއަދުގެ މި އިފްތިތާޙީ ޖަލްސާ ވީމަ އަދި ކުރިން ހުރި އެކި ސެޝަންތަކުގެ އިއްޒަތްތެރި ބޭފުޅުން ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިކަމާ ބެހޭގޮތުން ބަހުސް ކުރައްވާނެކަން ޔަގީން. އެހެންވީމަ އަޅުގަނޑު ވާހަކަ ދިގުކުރާކަށް ނެތިން. އަޅުގަނޑު ތިޔަބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްޕުޅުތަކަށް ހިތްވަރު ދެން. ހަގީގަތުގަ މިފަދަ ޢިލްމީ ބަހުސްތަކާ މުޝާވަރާތައް ނުވަތަ މަޝްވަރާތައް، ޑައިލޮގް، ޑިސްކަޝަން، މި ހުރިހާ ކަންކަމަކީ ވެސް މި ކަންކަން ތަރައްގީ ކުރުމަށް ވަރަށް ބޭނުންތެރިވާނެ މަސައްކަތްޕުޅުތަކެއް. އަޅުގަނޑުމެން މިދިޔަ އަހަރާ ހަމަޔަށް މިކުރި، މިދިޔަ އަހަރުން ފެށިގެން މި އަހަރު މި ދުވަހާ ހަމަޔަށް މިކުރި މަސައްކަތްތައް ތިޔަބޭފުޅުންގެ މިދިޔަ އަހަރުގެ ކޮންފަރެންސް ތެރޭގަ ހުށައެޅުއްވި ހުށައެޅުންތައް އަޅުގަނޑު ތަންފީޒު ކުރަމުން މިދިޔައީ. ހަމަ އަކުރުން އަކުރަށް، ކަޅާ ހުދުން ހުރިހާ އެއްޗެއް ލިޔެގެން އެއަށް އަޅުގަނޑު އަމަލު ކުރަމުން ދިޔައީ. ދެން އެކި އެކި ގޮންޖެހުންތަކާ ގުޅިގެން ބައެއް ކަންކަން ލަސްވެފަ ހުރި. އެހެން ނަމަވެސް ތިޔަބޭފުޅުން ކުރަހާދެއްވި ޗާޓުގެ ތެރޭގަ އަޅުގަނޑު މިވަނީ އެއިން އަޅުގަނޑުމެން ބޭރެއް ނުވަމު. މިއަހަރުގެސް ތިޔަބޭފުޅުން ރެކޮމެންޑޭޝަންސްތަކެއް، މަޝްވަރާތަކެއް ދެއްވަންވީ އަޅުގަނޑުމެން އޭގެ މައްޗަށް ކަންކަން ކުރިއަރަން ދާން ބޭނުން. މިދިޔަ އަހަރުގެ ކޮންފަރެންސަށްވުރެ މިއަހަރުގެ ކޮންފަރެންސް ފުރިހަމަވާނެ އިންޝާﷲ. މިދިޔަ އަހަރު ކޮންފަރެންސުން ފެށިގެން މިއަދާ ހަމަޔަށް ކުރެވުނު މަސައްކަތްތަކަށް ބަލާއިރުގަ ޒަކާތު ހައުސް ވަނީ ވަރަށް ގިނަ ކާމިޔާބީތައް ހާސިލްކޮށްފަ. އެންމެ ގިނައިން ފިތުރު ޒަކާތް ލިބުނު އަހަރު، އެންމެ ގިނައިން މުދަލު ޒަކާތް ލިބުނު އަހަރު، ޒަކާތުގެ ގާނޫނުގެ ދެލިކޮޕީ މަޖިލީހަށް ފޮނުވާލެވުނު އަހަރު، މިހެން ގޮސް އެންމެ ގިނަ ދީނީ ހޭލުންތެރިކަން އިތުރު ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވުނު އަހަރު، އެންމެ ގިނަ ސްކޮލަޝިޕް ކުރިއަށް ދެވުނު އަހަރު، ޒަކާތުގެ ތާރީހުގަވެސް. އެހެންވީމަ، އަޅުގަނޑުމެން މިދިޔަ އަހަރު މިވަނީ ވަރަށް ތާރީހީ ކާމިޔާބުތަކެއް ހާސިލްކޮށްފަ. އަޅުގަނޑު މި ވާހަކަ ތަކުރާރުކޮށްވެސް ދަންނަވާލަން. މިކަންކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރަމުން މި ދެވެނީ، މިނިވަންކަމާއެކުގަ މިކަން މަސައްކަތް ކުރުމުގެ ފުރުސަތު ސަރުކާރުން ހުޅުވާ ދެއްވާފަ އޮތީމަ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަމަށް މި ދެއްވަމުން ގެންދަވާ އަހައްމިއްޔަތުކަން އަޅުގަނޑު ތަކުރާރު ކުރަން ބޭނުން ވަނީ. ﷲ ތަޢާލާ އިރާދަ ކުރެއްވިޔާ މި އަންނަ އަހަރު ކޮންފަރެންސް އަންނަ އިރުގަ ޒަކާތް ހައުސް ހުންނާނީ މިހާރު ހުރި ހާލަތެއްގަ ނޫނޭ. އެއަށްވުރެ ފުރިހަމަ ހާލަތެއްގަ ހުންނާނީ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މިދަނީ ޒަކާތުގެ އޮފީސް އިސްލާމިކް މިނިސްޓްރީ ތެރޭގަ މި ގޮޅިތަކުން ނެރުމަށް. ހާއްސަ ގައުމީ މުއައްސަސާއެއް ގޮތުގަ އެތަން ވެގެން ދާން ގާނޫނު ދަށުން އުފެދިގެން ދާއިރު، އަދި މުޅި ދުނިޔެއަށްވެސް ނަމޫނާ ދައްކާ، މި ޒަކާތާ ބެހޭ އިލްމުގެ ލީޑިން މުއައްސަސާއަކަށް ﷲ އިރާދަ ކުރެއްވިޔާ ދިވެހިރާއްޖޭގެ ޒަކާތް ހައުސް ވެގެން ދާނެ. އިރާދަ ކުރެއްވިޔާ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ޒަކާތް ހައުސްގެ ޓީމަށް. ޒަކާތް ހައުސްގަ އޮންނަނީ ވަރަށް ވަރުގަދަ ޓީމެއް. ހުރިހާ މުވައްޒަފުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޖަލްސާއެއްގަވެސް ގުރުއާން ކިޔަވަނީސް އެތާ އެތެރެ، ޖަލްސާ ތައާރަފް ކުރަނީސް އެތާ އެތެރެ، ފަތުވާ ދެނީސް އެތާ އެތެރެ. މި ހުރިހާ ކަމެއް ހުންނަނީ ޒަކާތުގެ އޮފީހުގެ ތެރެއިން ހުރިހާ ކަމެއް ފުރިހަމަވާ ތަނެއް. އެހެންކަމުން އެތާ ތިބި ޤާރީވެރިންނާ، ޕްރެޒެންޓަރުންނާ، ޝޭޚުންނާ، އިދާރީ ބޭފުޅުންނާ، ހުރިހާ ބޭފުޅުންނާ، މުވައްޒަފުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތަނެއް ކުރިއަރުވަން ބޭނުންވަނީކީ މާ ބައިވަރު މީހުންނެއް ނޫން. ބައިވަރު މީހުން ތިބެފަ އެންމެންނަކީ ނިދާ ބަޔަކަށް ވެއްޖިޔާމު މަސައްކަތެއް ނުކުރެވޭނެ. މަދު މީހުން ތިބެފަ އެމީހުންނަކީ މަލްޓިޓާސްކް ގިނަ މަސައްކަތް ކުރާ ބަޔަކަށް ވެއްޖިޔާމު އެމީހުންނަކީ އެއީ އެތަނަކީ އެއީ ކުރިއަރާނެ ތަނަކަށް ވާނެ. ކުރިއަރާނެ ތަނަކަށް ވާނެ. އެތަނަކީ ގުޅިގެން މަސައްކަތް ކުރާ ތަނަކަށް ވެއްޖިޔާމު އެތަން ކުރިއަރާނެ. އެތަނުގެ ވެރިމީހާއަކީ މުވައްޒަފުންނާ އެއްކޮށް އެންމެ އާދައިގެ މުވައްޒަފާ އެއްކޮށް މަސައްކަތް ކުރެވޭ މީހަކަށް ވާން ޖެހޭނެ. އޭރުން ތަންތަން ކުރިއަރައިގެން ދާނެ. އެހެންކަމުން ޒަކާތު ހައުސް އަޅުގަނޑު ހިތްވަރުދެން، ޒަކާތު ހައުސްގެ މަސައްކަތްތަކާ މެދުގަ ފަޚުރުވެރިވަން. އަޅުގަނޑު ޔަގީން ކުރަނީ ﷲ ތަޢާލާ އިރާދަ ކުރެއްވިޔާމު، ޒަކާތު ހައުސްއަކީ ހަމަ ދުނިޔޭގެ ފެންވަރުގައި ފާހަގަކޮށްލެވޭ މުހިންމު ތަނަކަށް ވެގެން ދާނެ ކަމަށް. ޝަރީޢާ އަސާސް އިނގިރޭސި ބަހަށް ތަރުޖަމާ ކުރެއްވި އުސްތާޒް އިމްތިތާޢު ޢައްބާސަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑު މަސައްކަތެއް އެއީ. އަދި މި ކޮންފަރެންސަށް މީތި ނިންމުމަށްޓަކާ އެބޭފުޅާ ވަރަށް ބޮޑު މަސައްކަތް ކުރެއްވި ކަން އަޅުގަނޑަށް އެނގޭ. އެހެންކަމުން އުސްތާޒް އިމްތިތާޢު އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު ދިވެހިރާއްޖޭގެ ޒަކާތުގެ ނިޒާމް މި ހިސާބަށް މި ވާސިލުވެވުނީ ވޭތުވެދިޔަ އެތައް އަހަރެއްގެ ތެރޭގަ އެތައް ބޭފުޅުން ކުރެއްވި ބުރަ މަސައްކަތްޕުޅުން. މިތަނުގެ ވަޒީރުކަން ކުރެއްވި އިއްޒަތްތެރި ބޭފުޅުންނާ އަދި އެކިއެކި މި ދާއިރާގަ މަސައްކަތް ކުރެއްވި އެންމެހާ އިއްޒަތްތެރި ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ޚާއްޞަކޮށް ހެޔޮދުޢާ ރައްދުކޮށް، އެބޭފުޅުންނަށް ﷲ ޢައްޒަ ވަޖައްލަގެ ޙަޟްރަތުން ހެޔޮ ޖަޒާ ދެއްވުން އެދި ދުޢާ ކުރަން. ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާ، އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ، ހެޔޮ ބަސް ޤަބޫލު ކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން އިންޓަރނޭޝަނަލް ޒަކާތް ކޮންފަރެންސް އިންޒެކް 2025ގެ ފެށުމުގެ ރަސްމިއްޔާތު ނިމުނީ. ކޮންފަރެންސްގެ ފުރަތަމަ ސެޝަން 9:40ގަ ފެށޭނެ ވާހަކަ ދަންނަވާލަން. ތިޔަބޭފުޅުންނަށްޓަކާ ހޯލުން ބޭރުގަ ކޮފީގެ އިންތިޒާމް ހަމަޖެހިފައިވާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. Thank you, Minister. With this, we have reached the end of the opening ceremony of International Zakat Conference, INZEC 2025. The first session will begin at 9:40. Coffee and tea are served in the lobby outside the conference hall. Thank you.